এর বাদ থাকি হজরত ঈসা গালিল জিলার ভিতরেউ চলাফিরা করলা। ইহুদি নেতা অকলে তানরে জানে মারিলিতো চাইছিল, এরলাগি তাইন আর এহুদিয়া জিলাত যাইতা চাইলা না। অউ সময় ইহুদি অকলর তাম্বুর ইদর দিন গনাই আইছিল। এরলাগি ঈসার ভাইয়াইন্তে তানরে কইলা, "তুমি ইনতনে ইহুদিয়া জিলাত যাওগি, তেউ তুমি যেতা কাম করছো, অতা তুমার উম্মত অকলেও দেখবা। কেউ যুদি নিজরে মানষর গেছে জাইর করতো চায়, তে হে লুকাইয়া কুন্তা করে না। তুমিও যেবলা অমন কাম কররায়, তে নিজরে মানষর গেছে জাইর করো।" আসলে ঈসার ভাইয়াইন্তেও তান উফরে ইমান আনছইন না। ঈসায় তারারে কইলা, "আমার সময় অখনো অইছে না, অইলে তুমরার তো সময় অসময় কুন্তা নাই। দুনিয়ার মানষে তুমরারে ঘিন্নাইতো নায়, অইলে আমারে ঘিন করে। আমি তো তারার ব্যাপারে কইয়ার, তারার হকল কামউ খারাপ। তে তুমরা যাওগি, গিয়া ইদ করো। আমার সময় অখনো পুরা অইছে না, এরলাগি আমি অখন যাইতাম নায়।" অখান কইয়া তাইন গালিল জিলাত রইগেলা। তান ভাইয়াইন ইদর মাহফিলো গিয়া হারলে তাইনও গেলা, অইলে খুলামেলা না গিয়া লুকাইয়া গেলা। ইদর কালো ইহুদি নেতা অকলে তান তালাশ করাত রইলা, আর কইলা, "হউ মানুষটা কুয়াই?" ভিড়র মাঝে ঈসার ব্যাপারে মানষে মাতামাতি করলা। কেউ কেউ কইলো, "এইন তো বড় বালা মানুষ।" আর কেউ কেউ কইলো, "না, না, হে তো মানষরে বেপথি বানাইলার।" অইলে ইহুদি নেতা অকলরে ডরাইয়া মুখ খুলিয়া তান ব্যাপারে কেউ কুন্তা মাতিলো না। অউ ইদর মাঝামাঝি সময় হজরত ঈসা বয়তুল মুকদ্দসর কাবা শরীফো গিয়া তালিম দিলা। তান তালিম হুনিয়া তাজ্জুব অইয়া ইহুদি নেতা অকলে কইলা, "ই মানষে মাদ্রাসাত না পড়িয়া অত ইলিম পাইলো কিলা?" ঈসায় জুয়াফ দিলা, "আমি যে তালিম দেই, ইতা আমার নিজর নায়। যেইন আমারে বেজিছইন, ইতা তো তানউ তালিম। কেউ যুদি তান মর্জি জুগাইয়া চলতো চায়, তে হে বুঝবো, ই তালিম আল্লার গেছ থাকি আইছে, না আমার মুখ থাকি দিরাম। যে জনে নিজর মন থাকি মাতে, হে খালি নিজর তারিফ পাইতো চায়। অইলে যে জনে তার পাঠানেআলা মালিকর তারিফ করার চেষ্টা করে, হে হামেশা হক হালাল থাকে, তার মনো কুনু ধুকাবাজি নাই। তুমরা কুনু মুসা নবীর শরীয়ত পাইছো না নি? অইলে তুমরা একজনেও তো শরীয়তর হুকুম আহকাম মানরায় না। তে তুমরা কেনে আমারে মারিলিতায় চাইরায়?" তে তারা কইলা, "তুমারে ভূতে পাইছে, তুমারে কে মারতো চার?" ঈসায় তারারে কইলা, "আমি খালি এখান কাম করলাম, আর তুমরা তাজ্জুব অইগেলায়। হজরত মুসায় তো তুমরারে মুসলমানি কাম করানির নিয়ম দিছলা, আর জুম্মাবারেও তুমরা অউ কাম করাও। আসলে ই নিয়ম মুসা নবীর গেছ থাকি আইছে না, বরং আগর ময়-মুরব্বির গেছ থাকিউ আইছে। ঠিক আছে, মুসা নবীর নিয়ম চালু রাখার লাগি জুম্মাবারেও যুদি মুসলমানি কাম করাইল যায়, তে আমি জুম্মাবারে একজন বেমারিরে বালা করছি দেখিয়া আমার উফরে গুসা কররায় কেনে? হক ইনসাফ করো, খালি বারগালা দেখিয়া বিচার করিও না।" অউ সময় জেরুজালেম টাউনর কিছু মানষে কইলো, "নেতা অকলে যারে মারিলতা চাইরা, অগু কিতা হউ মানুষ নি? তে হে তো দেখি খুলামেলা মাতের, তাও তারা দেখি কুন্তা কইরা না। তাইলে তারা কিতা হাছা কথা বুঝিলিছইন নি, অউ মানুষউ আলমসি? আর আমরা তো জানি, অগু কুয়াই থাকি আইছে। অইলে আলমসি যেবলা আইবা, অউ সময় কেউ জানতো নায়, তাইন কুয়াই থাকি আইছইন।" এর বাদে ঈসায় বয়তুল মুকদ্দসো তালিম দেওয়ার সময় জুরে জুরে বয়ান করলা, "আপনারা আমারেও চিনইন, আর আমি কুয়াই থাকি আইছি, ইখানও জানইন। হুনউক্কা, আমি নিজ থাকি আইছি না, হক আল্লা পাকেউ আমারে পাঠাইছইন। আপনারা তানরে চিনইন না, অইলে আমি চিনি, কারণ আমি তান গেছ থাকিউ আইছি, আর তাইনউ আমারে পাঠাইছইন।" ইখান হুনিয়া মানষে ঈসারে ধরিলিতো চাইলো, অইলে তান সময় পুরা অইছে না, গতিকে কেউ তান গতরো আত তুললো না। আর এরার মাজর বউতে তান উফরে ইমান আনিয়া কইলো, "এইন তো বউত কেরামতি দেখাইছইন, আলমসি আইয়া কুনু এর চাইতেও বেশি কেরামতি দেখাইবা নি?" ইতা লইয়া মানষে কানাকানি কররা, ইখান ফরিশি অকলে হুনলা। হুনিয়া বড় ইমাম আর ফরিশি অকলে ঈসারে ধরার লাগি কয়জন ফারাদার সিপাই পাঠাইলা। ঈসায় কইলা, "হুনো, আমি আর বেশি দিন তুমরার মাজে নায়। আমি তো তান গেছে যাইমুগি, যেইন আমারে পাঠাইছইন। তুমরা আমারে তুকাইয়া পাইতায় নায়, আর আমি যে জাগাত রইমু, তুমরা কেউ হিনো আইতায়ও পারতায় নায়।" হজরত ঈসার ইতা মাত হুনিয়া ইহুদি নেতা অকলে একে অইন্যে জিকাইলা, "হে কুয়াই যাইবোগি, যেখানো আমরা তারে তুকাইয়া পাইতাম নায়? হে কিতা ইউনানি অকলর দেশো যেতা ইহুদি আছইন, হনো রইয়া ইউনানি অতারেও তালিম দিবো নি? হে তো কইলো, 'তুমরা আমারে তুকাইয়া পাইতায় নায়, আর আমি যেখানো যাইমু, তুমরা হিনো আইতায় পারতায় নায়।' তার ই মাতর মানি কিতা?" ঈদর আখেরি দিন হজরত ঈসা উবাইয়া জুরে জুরে বয়ান করলা, "কুনু মানষর ফিয়াসে ধরলে হে আমার গেছে আইয়া পানি খাউক। যে জনে আমার উফরে ঈমান আনে, পাক কিতাবর আয়াত মাফিক তার দিল থাকি জিন্দা পানির গাং বারইবো।" ঈসার উফরে ঈমান আনিয়া যেরা পাক রুহরে পাইবা, হউ পাক রুহর ব্যাপারে তাইন অউ কথা কইলা। তারার গেছে পাক রুহরে অখনো দেওয়া অইছে না, কারণ ঈসায় তান মহিমা অখনো হাসিল করছইন না। ইতা হুনিয়া কিছু মানষে কইলো, "আসলে এইনউ হউ ওয়াদা করা নবী।" আর কয়জনে কইলো, "এইনউ আলমসি।" অইলে কেউ কেউ কইলো, "আলমসি কুনু গালিল জিলা থাকি আইবা নি? পাক কিতাবে তো বাতায়, আলমসিয়ে জনম লইবা দাউদ নবীর বংশত, দাউদ নবীর বেতলহাম গাঁওত।" অউলাখান ঈসারে লইয়া মানষর মাজে দলাদলি লাগি গেলো। এর মাজে কয়জনে তানরে ধরিলিতো চাইলো, অইলে কেউ তান গতরো আত তুললো না। ঈসারে ধরার লাগি যে ফারাদার সিপাই অকলরে পাঠানি অইছিল, তারা ফিরত আইলে বড় ইমাম আর ফরিসি অকলে জিকাইলা, "তারে ধরি আনলায় না কেনে?" এরা কইলা, "ই মানষে যেলা মাত মাতে, ইলা মাত কেউ কুনুদিন মাতিছে না।" তেউ ফরিসি অকলে সিপাই অকলরে কইলা, "হে তুমরারেও ঠগিলিলো নি? দেখছো নি, নেতা বা ফরিসি সমাজর কেউ তার উফরে ঈমান আনছে নি? খালি অউ যেতায় শরীয়তর কুন্তাউ জানইন না, অতাউ তো। ইতার উফরে লান্নত আছে।" ফরিসি অকলর মাজে একজনর নাম আছিল মৌলানা নিকোদিম। এইন আগে ঈসার গেছে গেছলা। নিকোদিমে কইলা, "কেউরর মুখর কথা না হুনিয়া বা তার অপরাধ না জানিয়া তারে সাজা দেওয়ার নিয়ম কুনু আমরার শরীয়তো আছে নি?" ইখান হুনিয়া ফরিসি অকলে নিকোদিমরে কইলা, "তুমিও কিতা গালিল জিলার মানুষ নি? পাক কিতাবো চাইয়া দেখো না, গালিলো কুনু নবীর জনম অয় না।"